차가 세워져 있는 도로에 갑자기 커다란 무언가가 떨어집니다. 떨어지고 나서도 한참을 바닥에 쓸리면서 움직입니다. 철제 구조물로 만들어진 간판이었는데 부서진 채 땅에 사방으로 흩어져 있습니다. 오늘 오전 11시 50분쯤 인천 서구항 건물 4층 높이에 있던 간판이 떨어져 주변에 있던 차들을 파손시켰습니다. 원인은 강풍이었습니다. 이 사고로 다친 사람은 없고 소방당국은 절단기 등으로 간판을 해체해 주변을 정리했습니다. 오늘 수도권 지역 등에선 강풍의 영향으로 간판이 떨어지고 담장이 무너지는 사고들이 이어졌습니다. 오전 10시 반쯤에는 경기 수원시 수원역 환승센터 부근에 있던 담벼락이 무너졌는데 다친 사람은 없었습니다. 경기도 기준 접수된 강풍 관련 사고는 101건. 강풍은 수도권뿐만 아니라 충북 청주, 전북 군산, 울산 등 전국 각지도 휩쓸었습니다. 충북 청주에선 식당 간판이 아예 쓰러져 내리는가 하면 울산시 울주군에선 한 폐공장 지붕이 강풍에 날아가 전신주를 덮쳐 인근 마을 50여 세대가 정전 피해를 입었습니다.